যুদিন তুমার কুনু বালা জিনিসর প্রতি মায়া থাকে, তুমার মউতও অউ রাস্তাত আল্লায় দিবা। বড় বড় মুহাদ্দিসিন সারা জীবন হদিসর খিদমতো খাটাইছইন, হদিস পড়তে পড়তে আল্লায় দুনিয়ার থাকিন উঠাইছইন। ইমামে মুসলিম কইয়া, মুসলিম শরীফ হদিসর কিতাব, নাম শুনছইন তো আপনাইন্তে? শুনছইন নি ভাই অকল? বুখারীর বাদে 2 নম্বর স্তর মুসলিম শরীফ। সারা জীবন হদিস পড়াইছইন, হদিস পড়িছইন। এক ছাত্রয় তানরে জিগার করছে, "হুজুর, অউ হদিসর সনদ আমার লাগে।" কইছইন, "বেটা, আমি তুমারে জবাব দিয়ার।" বাড়িত আইছইন, ফাত্তা উল্টানি শুরু করছইন, ফাত্তা উল্টানি শুরু করছইন। তান বিবিয়ে, আগে তো টুকরি আছলো, ছোট ছোট পাছি, খাজুর তুড়া দিছইন। অউ তো হদিসর ফিষ্টা উল্টাইতরা, ফাত্তা উল্টাইতরা, আর খাজুর খাইতরা, খাজুর খাইতে আছইন, আর ফাত্তা উল্টাইতে আছইন। বউত সময় উল্টানির বাদে আখতা গিয়া অউ হদিস সনদ হিসাবে পাইছইন। পাওয়ার বাদে এমন এক খুশি অইছে তানর, আর অউ খুশির মাঝে আল্লায় তানরে দুনিয়ার থাকি লইয়া গেছইন। অউ হদিস পাইলাইছইন, হদিসো তান উংলি রইছে, আর আল্লায় তানরে কিতা করিলাইছইন, তানর মেহবুব বানাইলাইছইন। কেনে? সারা জীবন হদিসর খিদমতো, অতার লাগিন আল্লায় মউতও অলা করছে। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আছলাম, দুনিয়া বউত বড় এক স্টেশন। ইনসানর জীবন, আপনার আর আমার বাড়িত যেতা ফাকি বওয়াত থাকইন গাছো, অউ ফাকির লাখান। কতবিল ডালো বইবা, ডাকিবা, গাছ বদলিবা, ডাল বদলিবা, আরেক বাড়িত যাইবা, অউলা গাঁও ঘুরিতে থাকইন তারা। আমি আর আপনে আছলাম খানো, আলমে আরওয়াহ আছলাম। আমরা সবর রুহ অউ আলমে আরওয়াহ হনো আছলো। এর বাদে ধীরে ধীরে, ধীরে ধীরে আমরা বয়স সবর এক। দুনিয়াবি হিসাবে যে আগে আইছইন তানর বয়স বেশি, যে পরে আইছইন তানর বয়স কম, কিন্তু আল্লার কাছে সবর বয়স বরাবর। আমরা সবরে কিয়ামত পর্যন্ত যত আইমু আমরা সবরে আল্লায় আলমে আরওয়াহ হনো জমা করিয়া কইছলা, "ألست بربكم، क्या मैं तुम्हारा रब नहीं हूँ؟" আমরা সবে জবাব দিছি, আমিও দিছি, আপনেও দিছইন, সবে দিছি। চন্দ্রপুরো আস্তা দুনিয়ার মানষে তা কিয়ামত যত আইবা সবে জবাব দিছি, قالوا بلى، क्यों नहीं अल्लाह, तू ही तो हमारे परवरदिगार है। তে হিনো আমরা সবর বয়স আরওয়াহ, রুহ হিসাবে এক। দুনিয়াত আওয়াত আমরার কিতা অইছে, আপ ডাউনর। কেউ আগে আইছি বয়স বেশি, কেউ বাদে আইয়ার কমের। হনো আছলাম, হন থাকিন আল্লায় খানো মার পেটো দিছে। মার পেটো দিছে। 10 মাস 10 দিন, 9 মাস 10 দিন, 9 দিনও থাকিয়ার, এর বাদে দুনিয়াত আইয়ার। অউ মার পেটো থাকতে সময় এই বাইচ্চারে গিয়া দুনিয়াত থাকিন কুনু মানষে যুদিন কইন, "ই গান্দা জাগাত তে কেনে থাকস? পেশাব পায়খানাওয়ালা জাগাত কেনে জীবন কাটাস? আস না দুনিয়াত। তোরে এর থাকিন বড় দুনিয়া, এর থাকিন মজার দুনিয়া, এর থাকিন বিউটি দুনিয়া, এর থাকিন বেহতর দুনিয়া আমি তোরে দিয়ার।" হে ইয়াকিন করতো না। পেটর ভিতরে যে বাইচ্চা, ই দুনিয়া হে দেখছে না, ইয়াকিন করতো না। যে সময় দুনিয়াত আমরা আই যাইমু, এখন আমরা আফসোস করি, হায় রে হায়। হ্যাঁ, মার গর্ভো গান্দা রক্ত আমরা 6 মাস, 8 মাস, 10 মাস খাইয়া আইলাম। ইয়া, কিন্তু অউ মাত যে সময় আমরা মার পেটো আছলাম, কেউ কইলে বুঝতাম না। চাইমু না, ই দুনিয়াত কতদিন রইমু? মার পেটো থাকিন আইছি দুনিয়াত, কতদিন থাকমু, আবার কয়দিন রইমু? আল্লার নবী এক সীমা দিয়া দিছইন, "جعلت أعمار أمتي بين 60 و70"। আমার উম্মতর বয়স 60 ইয়া 70, বস। এর উপরে দেখুন, মনো করবা god gifted, offer দেওয়া অইছে আল্লার তরফ থাকি, এর ভিতরে বয়স আর না। এভারেজ মিলাইলে তো 55 তো সব যাইয়ার গিয়া, টপকি যাইয়ার। মুরব্বি অকলরে তো আল্লায় কিছু রাখরা এখন, আচ্ছা থাকো, গাঁও আর সমাজর বরকত, আর জওয়ান অকল দাড়াম দাড়াম যাইতরা সব। তে ই দুনিয়াত আমরা কয়দিন রইমু, আর রওয়ার যে সীমা যেটা আল্লার নবীয়ে কিতা করি দিছইন, তয় করিয়া দিলাইছইন, 60 ইয়া 70। এর বাদে তো সবর যাওয়া লাগবো, সবর যাওয়া লাগবো। ধন আর দৌলতে যুদিন দুনিয়াত থাকা যাইতো, টেকা আর পয়সায়, তে কারুন ই দুনিয়াত থাকিন কুনুদিন গেল না অনো। তার তো খাজানা, সোনা রূপা, হীরা, মুক্তা যেটা আছে, ওটার খাজানা, খাজানার চাবি যেটা, তালার চাবি, ওটা এক জমাত মানষে লইয়া দেওয়া লাগতো। কত যে আমরার দেশর পিএমরে হইলে লইতে পারলো না, কিন্তু তারেও আল্লায় ধ্বংস করছে। যুদিন হুকুমতর বলবুতায় যুদিন দুনিয়াত থাকা যাইতো, তে ফেরাউন ই দুনিয়াত থাকিন কুনুদিন গেল না অনো। যেগে দাওয়া করছে, "আনা রাব্বুকুমুল আ'লা", আমি তো সব থাকিন বড় রব। আল্লাহর দাওয়া করনেওয়ালারে আল্লায় বেহরে কুলজুমো কিতা করছইন, পানিত, হ্যাঁ, হাবুডুবু খাওয়াইয়া তারে মারানি লইছে। আর যুদিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, শক্তির বলবুতায় যুদিন থাকা যাইতো, তো রুস্তমর লাখান শক্তিশালী পেহলওয়ান আর বাহাদুরি দুনিয়া ছাড়িয়া গেল না অনো। সব একদিন কওমে আদ, কওমে সামুদ, কওমে আমালিকা, যেতা কওমে পাহাড়ো ঘর বানাইতা, কিলা ঘর বানাইতা? পাত্তর, এরপর কুড়াল, মার্তুল, ছেনি, মার্তুল ইতা লইয়া যাইতা না। পাহাড় যেমন লাখান বড় পাহাড় আছে, অখান ঘর বানাইতা তারা, অতো আত আটাইবা। আমার ভাষা না, কুরআনর ভাষা। ওয়ায়ানহিতুনাল জিবালা বুয়ুতা। নখর আঙ্গুল দিয়া খামচাইয়া কিতা করতা? পাত্তর কাটি কাটি, পাত্তর কাটি কাটি, সেটিং করি করি কিতা করতা? ঘর বানাইতা। যেগুরর আঙ্গুলির নখ অত শক্ত, পাত্তর কাটিয়া ঘর বানাইতা। আবু মক্কার জমিনো আপনে গিয়া দেখবা আছে কিছু। তে ইগুরো কত শক্তিশালী অইবা। মুসলসল তুফান আল্লায় দিছইন। সাবআতা লায়ালিন ওয়া সামানিয়াতা আইয়াম। 7 রাইত 8 দিন মুসলসল তুফান, একদম গাজর আর মুলির লাখান বানাই দিছে। ওয়াজাআলনা আলিয়াহা সাফিলাহা ওয়া আমতারনা। কুনু কওমরে জিবরাইল আলাইহিস সালামে অলা তান পরো লইছইন, একদম আসমানর বরাবর নিছইন, হন থাকিন ছাড়ছইন দে মারা, একদম তলে। এর বাদে উপরে থাকিন পাত্তর বরসাইছইন। ইতা কাহানি, দাস্তান আগর কওমর কোরআনর মধ্যে বেশুমার আছে। তারাও গেছইন, কাদ খালাত, গুজর গয়ে, আমরাও একদিন যাওয়া লাগবো। করনা হে জো কর লে, আখির মৌত হে। যততা করি না কেন আমরা, মরা তো একদিন লাগবো, একদিন তো মরা লাগবো। ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। এয়ার কন্ডিশন, ইয়া ওয়ালা ঘর, যেটা ঘরর ভিতরে হাওয়াও হামাইতে পারে না, তখন না কেন? ইদা আনশাবাত মানিয়াতুন আদফারাহা, মৌতে যদি নখ ডালি দেখে ওর উপরে, কোনো তাবিজ আর কোনো ডাক্তরে কামাইতো না। ই দুনিয়াত থাকি আবার যাওয়া লাগবো খানো আরেক দুনিয়াত। ই দুনিয়ারে কয় আলমে বারজাখ, আলমে কবর। ই দুনিয়ার মামলা সব আলগ। আমারে আপনারে থোয়ার বাদেও থোড়া বাদে ফরিস্তা আইবা, ফায়ুকইদানিহি, বুয়াইবা, আমারেও বুয়াইবা, আপনারেও বুয়াইবা। বুয়াইয়া সওয়াল অইবো, মান রব্বুক, তুমার রব কে? কিতা কইতাম? হিমন্ত বিশ্ব শর্মা, না মোদি, না ট্রাম্প, না ইয়োগী? কিতা কইতাম? যার কথা জপিয়া যাইমু, যার নাম দিলো থাকবো, তারও নাম কইমু। মান রব্বুক, তুমার রব কে? মুমিন বন্দায় যুদিন জবাব দিবো, রব্বি আল্লাহ, আমার রব আল্লাহ। ওমা দীনুক, তুমার দ্বীন কিতা? কুন দ্বীন মানো? ইহুদিয়ত, ইসাইয়ত, লাদিনিয়ত, কুন দ্বীনরে মানো? হিন্দু ধর্ম, খ্রিস্টান ধর্ম, কুন কিতাব মানো? কুন ধর্মরে তুমি ফলো করো? মুমিন বন্দা অইলে কইবো, দীনি আল ইসলাম, আমার দ্বীন অইলো ইসলাম। 3 নম্বর সওয়াল, ওমান নবিয়্যুক, তুমার নবী কে? বন্দা যুদিন মুমিন অইয়া থাকে, বন্দার জবাব জবান থাকিন বার অইবো, নবিয়্যি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার নবী অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার আরেক সওয়াল অইবো, "আরে ভাই, তুমারে জিগাইলাম তুমার রব কে, ফটাফট জবাব দিলাইলা। তুমারে জিগার করলাম তুমার দিন কিতা, ফটাফট জবাব। তুমারে জিগার করলাম তুমার নবী কে, ফটাফট জবাব। কান থাকিন শিখিলা ইতা? ইতা শিখলে কান থাকিন, কানো পাইলে তুমি?" অউ সময় বন্দায় জবাব দিবো, "আমি কোরআন পড়ছি, কোরআনো আমল করছি, কোরআনর তালিমাত আমি শুনছি বইয়া।" যেওলা সওয়ালাত অইবো, জবাবাত ওলা দেওয়া লাগবো। তৈয়ারি আমি দুনিয়াত করি আইছি। ই কথা বন্দায় যে সময় কইবো, আওয়াজ আইবো গাইবি, "আন সাদাকা আবদি", এই যেটা মাত মাতিছে আমার বন্দায়, আল্লার তরফ থাকিন আওয়াজ আইবো। এই বন্দায় যেটা মাত মাতিছে, আমি কোরআন পড়ছি, কোরআনো আমল করছি, কোরআনর পয়গামাত, মেসেজ আমি শুনছি, শুনিয়া অতার উপরে আমল করিয়া জীবন কাটাইয়া আমি তৈয়ারি করিয়া আইছি। আমার বন্দায় হাছা মাত মাতের, মিছা মাতের না। অউ সময় ফিরিস্তা অকলে কইবা, "আল্লায় তো সাক্ষী দিলাইছইন, বন্দা তো হাছা মাতের, তে তো বড়, বন্দা তো বড় কিমতি বন্দা। এই বন্দি বড় কিমতি বন্দি।" এগুরে বাড়ির মানষে আর মহল্লার মানষে চিনলা না। হায় রে হায়। দেখরায়নি, লালা বাজার থাকিন, অউ ফুটপাতর দোকান থাকিন তিনখান কাপড় আনিয়া অউ ফেছাইয়া থই দিলা আনিয়া। বুঝলা না এলাকার মানষে, মহল্লার মানষে, গাঁওর মানষে। অতা কাপড় আনিয়া তারে থই দিলা, মানু অইলো জন্নতি মানুষ। অর্ডার অইবো, ফিরিস্তা অকলরে দেওয়া অইবো, "আলবিসুহু লিবাসাল জান্নাহ।" ও ফিরিস্তা অকল, এই জন্নতি ব্যক্তি, রব্বি আল্লাহ, দ্বীনি আল ইসলাম, নবী মুহাম্মদ, তিনো সওয়ালর জবাব দেনেওয়ালা ব্যক্তি, বন্দার বন্দির লাগি জন্নত থাকিন জন্নতর লিবাসর কিতা করো, ইন্তজাম করো। জোরে কইন সুবহানাল্লাহ। জন্নতি লিবাস পিন্দানি অইবো কবরো। আল্লায় আমরা সবরে জন্নতি লিবাস পিন্দাইতা, জোরে কই আল্লাহুম্মা আমিন। আলবিসুহু লিবাসাল জান্নাহ, জন্নতি লিবাস উসকো পেহনাও। জন্নতর লিবাস কিতা কইতাম আমি এখন? আমার কাছে ইতা ভাষাও নাই। জন্নতর লিবাস কিলা থাকবো? 2 নম্বর, দেখা অইবো, ফিরিস্তা অকলে কইবা, "মানুষ তো বড় কিমতি মানুষ, আর অলা মাটিত থইয়া গেছইনগি, অলা মাটিত থইয়া গেছইনগি।" হায় রে হায়, তারে চিনলা না। ফিরিস্তা অকলরে অর্ডার দেওয়া অইবো, "ওয়াফরিশু লাহু ফিরাশাল জান্নাহ", জন্নত থাকিন জন্নতর বিছনা আনো, আর বিছনা জন্নতর লাগাও, আর জন্নতর বিছনার মধ্যে তাইন আরাম করউক্কা। 3 নম্বর, কবর তো ছুটো নানি, 2.5 বাই 4, ইয়া 2 বাই 4। আপনাইনতে বেহতর বুঝ পাইতরা, আমি আর যাইয়ার না কেনে, কবরর মাতো যাওয়ার বাদে আবার আরেক বেড়াই দিই, বুঝরানি? বগলি অইতো না, সন্দুকি অইতো, ইবা যাইয়ার না। তে ইখান তো বাড়িত থাকিন তো ছুটোই জাগা। বাড়িত বন্দা রইয়া আইছে 16 বাই 16, ইয়া 18 বাই 14ত, ইয়া 22 বাই 14ত, এসি রুমো রইয়া আল্লারে হনো খুশ করিয়া আইছে। আর ইনো 2.5 আত আর 3 আতো থাকে। অর্ডার দেওয়া অইবো, "ওয়াফতাহু লাহু বাবাম মিন আবওয়াবিল জান্নাহ।" এই চন্দ্রপুরর যে ব্যক্তি জন্নতি, তানর কবরো জন্নতর দরওয়াজা এখান খুলিয়া দেওয়া অইবো, আর জন্নতর দরওয়াজার লগে এই কবরর কানেকশনটা জুড়িয়া দেওয়া অইযিবো। সুবহানাল্লাহ। হাদিস শরীফো আয়, "ফায়াতি মিন বাবিহা", এই জন্নতর দরওয়াজার থাকি খুশবু আইতে থাকবো, হাওয়া আইতে থাকবো এই কবরো। আর হদ্দে নিগা, দৃষ্টিয়ে যতখান ধরবো, অতখান বড় আল্লায় কবর করিয়া দিলাইবা। জোরে কইন সুবহানাল্লাহ। ওয়া আম্মাল কাফির আবিল মুরতাব আবিল মুনাফিক, যে নাফরমান থাকবো, যে আল্লারে মানতো না, রবে ডাকাইবা একবায়, যাইবো আর একবায়, ধুকাদেহির জীবন কাটাইবো। কবরো যে সময় রাখা অইবো, ফিরিস্তা অকলে বুয়াইবা তারে, সওয়াল করবা, "من ربك؟ تیرا رب کون ہے؟" হ্যাঁ, হাদিস অয় কিতা? হ্যাঁ, লা আদরি। হ্যাঁ, পরেশান অই দিবো। আর বাদে পরেশান অইয়া লাস্টে কইবো, "আমি জানি না, আমি জানি না।" من نبيك؟ تیرا نبی کون ہے؟ হ্যাঁ, لا أدري, আমি জানি না। وما دينك؟ کس دین کو تو مانتا ہے؟ আবার জবাব দিবো, আমি জানি না। অউ সময় ফিরিস্তা অকলে তারে কইবা, ما قرأت القرآن وما عملت بما فيه, কোরআন ইখান পড়ছো না নি? ইয়া কোরআনর ভিতরে যেতা আহকামাত, পয়গামাত, মেসেজ আছে, উলামা অকলে বয়ান করছইন, ইতা শুনিয়া আমল করছো না নি? ছয়-নয় করা শুরু করবো। আল্লায় কইবা, كذب عبدي, আমার বন্দা এগে মিছা মাতের। বারবার ওয়াজ তারে করা অইছে তার সামনে, বারবার নসিহত করানি অইছে, বারবার তারে দ্বীনর আলোচনা তারে শুনানি অইছে। এখন কয় হুনছে না বুলে, মিছা মাতের। অউ ফিরিস্তা অকলে কইবা, ইগু তো মানুষ বড় মকরু মানুষ, বড় নাফরমান মানুষ। আর অউ মানষরে অত সুন্দর সাদা কাপড় ফিন্দাইয়া, সাদা কাপড় ফিন্দাইয়া আনিয়া থই দিলা, মাত বদলি দের ফিরিস্তা অকলর। না, না, ই কাপড়র হে যোগ্য না। والبسوا لباس النار, জাহান্নাম থাকিন আগুনির পোশাক দেওয়া অইবো। আর অউ পোশাক ফিন্দানি অইবো তারে কবরো। মানে আপনাইন্তে কইবা, কবর খুলিয়া দেখা যাইবো নি? আইজ তো ওয়ার্ল্ড কাপ চলের না নি? হ্যাঁ, কিতা একটা ওয়ার্ল্ড কাপ চলের। আইতে সময় বাক্কা কয় জাগাত দেখছি টিভি। বিরাট কোহলি, রোহিত শর্মা, কতগু আছইন না নি, দৌড়াদৌড়ি কররা। আপনে স্ক্রিনো গিয়া মারবা কিল, আর কিল মারিয়াও রোহিত শর্মা আর বিরাট কোহলিরে বার করিয়া লইয়া আইবা বাড়িত। পারবা নি? হ্যাঁ, কিল মারা বাদে সব শেষ। খালি স্ক্রিনো দেখো, তারা আরেক দুনিয়াত আছইন। দুনিয়ার মানষে তারার থুড়া ছুটো আকল দিয়া যুদি অতখান করতে পারইন, হিনো বেটো বাড়িও মাররা, বলো বাড়িও মাররা, হিনো দুখও পাইতরা, কিন্তু তুমি ইনো কুছু করতে পারতায় না। বস, অউ বুঝি লউক্কা, কবরর দুনিয়া আরেক দুনিয়া। ইগু তারাও এহসাস করতে পারবা, তুমি আর আমি পারতাম না। হাদিস শরীফর মধ্যে আর যে ইনসান আর জিন্নাত ব্যতীত, ইনসান আর জিন্নাত ব্যতীত দুনিয়ার হর মখলুকে কবরর আজাবরে বুঝইন, কবরর আজাবরে বুঝইন। অতার লাগিন আপনে বউত কম দেখবা যে গরু ছাগল কবরস্থানর ভিতরে হামাইয়া একদম আরামসে ঘাস খাইতরা। এমনে ঘাস ইতা বড় অয়, ইতা হামাইন না বেশ। কেনে? ইনসান আর জিন্নাত ব্যতীত সবে বুঝ পাইন আজাব। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, জাহান্নমর কাপড় আনি ফিন্দানি অইবো। এর বাদে 2 নম্বর অর্ডার দেওয়া অইবো, "وافرشوا له فراش النار", জাহান্নমর আগুনির বিছনা দেওয়া অইবো। আর 3 নম্বর, "وضيق له قبره"। শুনো ভাই, হাদিস আর এই যে কবর যেখান নানি, ইখানরে আল্লায় চিকন বানাই দিবা। "حتى صار كالشعر", চুলর লাখান বারিক অই দিবো। চুল যে বারিক নানি, এক গেছা চুল, চুলরে এক মুঠিত আয় না, হ্যাঁ? আস্তা মাথার চুল আতর ভিতরে আই দিবো, চুলর লাখান বারিক অই দিবো। হাদিস শরীফ আর, "تختلط الأضلاع", ফাতিয়াড়র হাড্ডি অউলা মিলবো। অউ যে কইন নানি, কবরো মার দুধ যেগুন আছে, অগুনও বার করা অইবো। হুরু থাকতে হুনতাম। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, তাও শেষ না। ইন থাকিন বাদে আবার উঠানি অইবো, আরেক জাগাত শিফট করা অইবো। ইখান ইয়াদ রাখবা, ইনসানর মউত নাই। ইনসানে জীবন পাইলাইছে, আর কুনুদিন মরে না হে। ইনসানর মউত নাই। আরবিতে আমরা কই, অমুক সাহেব ইন্তেকাল ফরমাইয়াছে। ইন্তেকাল মানা এক জাগাত থাকিন আরেক জাগাত শিফট অওয়া। আছলাম হনো, আইছি মার পেটো, হন থাকিন দুনিয়াত, এর বাদে যাইমু খানো? কবরো, হন থাকিন হাশরর মাঠো উঠানি অইবো। আল্লাহ তাআলা যে চেয়ারো বুয়াত, ই চেয়ার ইখান আল্লাহর আরশ তখতা আছে, তখতার উপরে। ই তখতার চাইরখান খুঁটি আছে, চাইরটা খুঁটি আছে, চাইরজন ফিরিস্তায় ধরাত। কিন্তু কিয়ামতর দিন আল্লাহ অত নারাজ আর অত জালালো থাকবা, আটজন ফিরিস্তায় ধরিয়া থাকবা। দুনিয়াত তো সব থুড়া না থুড়া জিনিসর মালিক আছে। আমি আমার ফুয়ার মালিক, ফুয়ার জিম্মেদার, বাফর ওয়ারাসতো মাটি পাইছি আধা বিঘা ইয়া 1 বিঘা ইয়া এক ফাওয়া, অগুইন্তর জিম্মেদার। দুনিয়ার হর মানুষ থুড়া না থুড়া জিনিসর মালিক আছে, মিলকিয়তর মধ্যে আছে। আল্লায় কিয়ামতর দিন এলান করবা, বড় বড় নেতা, বড় বড় বাদশা, বড় বড় লিডার, বড় বড়, হ্যাঁ, পাওয়ারফুল মানুষ সব থাকবা ইনো। আল্লায় কইবা, "লিমানিল মুলকুল ইয়াউম, চলো বাতাও, আজ বাদশাহত কিসকি হে?" লিডারশিপ আইজ কার? তুমি তো কইয়া করিয়া আইছো দুনিয়াত। এক না দুই না তিনবার আল্লায় কইবা। যত বড় বড় নেতা আর মন্ত্রী আর লিডার আর তেনা সব ঠান্ডা। তিন নম্বর বার বাদে আল্লায় জবাব দিবা, "লিল্লাহিল ওয়াহিদিল কাহহার।" জবরদস্ত শান ও শৌকতওয়ালা আল্লাহর আইজ বাদশাহত, কেউরর আইজ চলতো না। অউ দিন আল্লায় ফাল্লা লাগাইবা। ফাল্লার দুই প্লেট থাকবো, এক প্লেটো নেকি আর আরেক প্লেটো বদি রাখা অইবো। মাত বুঝোয়ার তো না নি ভাই অকল? বুঝরা তো? তাপে খুব বেশি ধরছে, আজ জোর বাদ থাকি লইলিছে। সকালে ভাইয়াইন্তে মোটামুটি মানাইলাইছইন আমারে। সকালে ইলা তাপ অইলে তো আর মোটামুটি আর আইবার কুনু জো আছলো না। সময় দিলাইছি হিসাবে আইছি। আর ইনো আমারে আল্লায় আগেউ কবুল করিলাইছইন। মাত বুঝরা নি? হ্যাঁ, যুবক ভাই, ইনো আল্লায় আগেউ কবুল করিলাইছইন। ই মুফতি বাসিত আর কারে আনতায়? আল্লায় কইছইন না, ইনো রুহুল ইসলামও আইতো। আর অতার লাগি না আল্লায় আমার ডেটও খালি করি রাখছইন। তুমিতাইন যতখান শিয়ান না নি, তুমাতান শিয়ান্তি যেন শেষ অয়, অনে এর বাদে আমরা শুরু। কইছি, হিনো আর কইবার কাম নাই, অনো কইলাই, হ্যাঁ? বাসিত সাবে কইছলা না নি? কেদা? একলগে সব আনিয়া হাঞ্জর দিও না। এক জাগাত আব্দুল বাসিত আই গেলে, ইনো আর মেহবুব সাব আনিও না। আর এক জাগাত মেহবুব সাব যুদি আনো, তে তানরে বাদ দিলাই। এরে মাস অইলো 2 মাস। 2-3 মাস মানিলে, জানুয়ারি, না, না, ডিসেম্বর, জানুয়ারি, ফেব্রুয়ারি। আর মসজিদ অইলো মনো কয় 8-10 হাজার মসজিদ অইবো। এক দিল কতবার ইগু জিতিতায় কইন চাই? সবে যুদি কইন বরাকর সব আমি লইয়া আইতাম, তে অউ বাদর মসজিদ আলায় কিতা করতা? দেন বাটি বাটি দিবা সবরে, বুঝছইন নি? সবরে বাটি বাটি দিলে সবে হক পাইবা। আর আমরা তো আর হরফে ইল্লত আছি, যেনো ডাকাইবা ইনশাল্লাহ পৌঁছি যাই। খের, আমি খানা মাতো আছলাম, দুরূদ শরীফ পড়ইন, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ফাল্লা লাগানি অইবো, প্লেট দুখান। এখন তো আমরা হুনি না নি মিজান, ফাল্লা। একবার দাউদ আলাইহিস সালামে আল্লারে কইলা, "ও আল্লাহ, খালি তো ফাল্লা ফাল্লা হুনি লাগাইবায় কিয়ামতর দিন, তা কেমন বড় বড় থাকবো?" তাইনও আমরার দিলর তৃষ্ণা মিটাই দিছইন সওয়াল করিয়া। ইতাও যে মিনি ফাল্লা কারেন্টর যেটা আছে, 5 কিলো, 6 কিলো পর্যন্ত ওজন ধরে, অতখান বড় অইবো নি, না আগন মাসো যেটা চাউল ধান মাপা অয়, ওটা, ওলা ফাল্লা অইবো। আল্লারে কইছইন, "আল্লাহ, তুমার ফাল্লার প্লেট ওটা আমারে দেখাও, তুলা দেখি।" ফাআরাহা, আল্লায় কিতা করছইন, দাউদরে ফাল্লার প্লেট দেখাইছইন এখান। কুল্লা কাফা কামা বাইনাল মাশরিকি ওয়াল মাগরিব। মাশরিক আর মাগরিব, এর মাঝখানো যে গ্যাপ আছে না নি, এর মাঝখানো যে ফাঁক আছে, এখান প্লেট অউ ফাঁকর বরাবর। জুরে কইন সুবহানাল্লাহ। এখান ফাল্লার এক প্লেট ফুব আর পশ্চিমর যে মাঝখানো যে গ্যাপ, অত বড় থাকবো। ফালাম্মা রাআহা, যে সময় ফাল্লাইখানেদি চাইলা, ঠার করের না, বুঝরা নি? নেটওয়ার্ক গেছে গিসো, গুশিয়া আলাইহি, দাড়াম দি বেহুশ অইয়া পড়ি গেলা হযরত দাউদ আলাইহিস সালাম। ফালাম্মা আফাকা, হুশ আইলো। আওয়ার বাদে আল্লায় কইলা, ইয়া দাউদ, ও দাউদ, কিয়া হুয়া? আল্লাহ, কিতা অইছে, এগুন বাদে জিগার করবা। আগে আমি একটা সওয়াল না করিয়া পারিয়ার না। পুছ লে দাউদ, কিয়া পুছনা হে তুঝে? ও কইলা, ইলাহি, ও আল্লাহ, মান ইয়াস্তাতিউ, মান ইয়াকদিরু আন ইয়ামলাআ কুল্লা কাফা হাসানাত। কুন মায় সন্তান জনম দিছো, যে মায় এখান ফাল্লার প্লেটরে নেকি দিয়া ভরতা? অত বড়, ইখান কে ভরতো? আশ্চর্য অইয়া কইছে। আল্লায় বড় পেয়ারা জবাব দিছে। হুনার বাদে সুবহানাল্লাহ কইবা তো ইনশাআল্লাহ? আমরার লাগি বড় ফায়দা। ও কইলা, ইয়া দাউদ, এ দাউদ, ইন্নী ইযা রাদিতু আন আবদিন, শুনো, আমি যে সময় আমার কুনু বন্দার বন্দির উপরে রাজি অই দেইমু, খুশ অই দেইমু, আমি যে সময় আমি আমার কুনু বন্দা আর বন্দির উপরে রাজি আর খুশ অই দেইমু, মালাতুহু বিতামারাতিন হাসানাত, একটা খাজুর আল্লার রাস্তাত যদিন খরচ করে, অউ খাজুরর সওয়াব দিয়া এই প্লেট ইখান, পুরা প্লেট আমি ভরিয়া দিলাইমু। সুবহানাল্লাহ। অতার লাগিন হদিস পড়ছিলাম, আদ-দীনু ইউসরুন, দ্বীন একবারে আসান, আমলর এতেবারে। 1 সেকেন্ডর আমল উহুদ পাহাড়র লাখান সওয়াব। আমরা জীবন গাফলতো কাটাই, অতার লাগিন ফিকির করি না। মুমিনর দুনিয়াও দ্বীন, যদিন মুমিনর নিয়ত ঠিক অই যায়। কুনু দুনিয়া নাই, সব দ্বীন। ব্যবসাত যাইতরা, তিজারতো যাইতরা, হ্যাঁ, কারোবারো যাইতরা, ইতা দুনিয়া না। আপনে নিয়ত ঠিক করিলাইন, আমি ব্যবসা করিয়ার, আমি তিজারত করিয়ার, আমি নৌকরি করিয়ার, আমি চাকরি করিয়ার, আমার আলে আওলাদ আছইন, তারারে খাওয়াইতাম, তারারে বড় বানাইতাম, তারারে আল্লার সামনে ঝুকাইতাম, হালাল তারারে খাওয়ানি লুয়াইতাম, অতার লাগিন আমি মেহনত করিয়ার, সব সওয়াব, সব সওয়াব। কুনু দুনিয়া না, ইতা সব দ্বীন, ইতা সব দ্বীন। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আছলাম, দ্বীন একবারে আসান, আমলর এতেবারে, সওয়াবর এতেবারে। আপনে 10 টেকা দোকানো যদিন দেইন, হে আপনারে 10 টেকার সামান দিবো, 20 টেকার কম দিবো। 20 টেকার যদিন দিলায়, 10 টেকা দেওয়ার পরে হাদিয়া হিসাবে আপনে খুশ অইবা। 100 টেকার দিলে আরো বেশ খুশ অইবা, 1 লাখর দিলে আরো খুশ অইবা, 1 কোটি টেকার যদিন দে, আপনেও নিজে নিজর ব্যালেন্স হারাই দিবা। ইতা কিতা করের রে ভাই? আল্লায় কইতরা, বন্দারে, 1 সেকেন্ড তুই সময় দে আমারে, আমি তোরে অলা সওয়াব দিমু, তুই গনিয়া ফুড়াইতে পারতে না, গনিয়া ফুড়াইতে পারতে না। অতার লাগিন কইয়ার দ্বীন একবারে সুজা। আমরা গাফলতো জীবন কাটাই, যার কারণে আমার ভাই অকল আমরা দ্বীনর মধ্যে পুরাপুরি আমল করতে পারি না। জন্নতো ফিরিস্তা অকলে ঘর বানাইন, বালা করি শুনেন হদিস। ঘর বানানিত থাকইন, হর বন্দার ঘর বনের, আপনারও বনের, আমারও বনের, আমার মার বনের, আমার বইনর বনের, হর বন্দা নর নারীর ঘর বনতে আছে জন্নতো। আর কে বানাইতরা? ফিরিস্তা অকলে। কিতা দিয়া? টাটার আম্বুজা আর ব্ল্যাক টাইগার কিতা কিতি অতার সিমেন্ট? না, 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 না। সোনার ইট, ইয়াকুত, জমরজদ, হীরা, মুতি, অতা ফিসিয়া, বালু, সিমেন্ট, অতা আল্লায় বানাইবা। জাফরান, জাফরানর পানি আল্লায় কিতা করবা? গারা বানাইবা অতা দিয়া, মুসলা বানাইবা। ইতা জীবনে কুনুদিন দেখছি না, কত যে দামি। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, ফিরিস্তা অকলে ঘর বানাইতরা, আখতা ঘর বানানি বন্ধ করিলাইছে। ও আরো ফিরিস্তা অকলে জিগার করইন, কিতা অইলো, ঘর বানাইন না দেখি আইজ, ইট লাগাইন না দেখি? কইলা, না, মেটেরিয়ালস নাই। কইলা, কেনে? কইলা, নাই, অত শেষ অইগেছে। তারার মেটেরিয়ালস কিতা? আপনে অনো বইয়া যদিন একবার সুবহানাল্লাহ কইন, একবার যদিন আল্লার নাম লইন, একবার যদিন রহমান কইন, একবার যদিন রহিম কইন, আল্লারে ডাকা আপনে শুরু করি দেইন, আপনার হনো কাম শুরু অই যাইবো। হনো কাম শুরু অই দিবো। আর যে সময় আপনে আল্লারে ডাকা বন্ধ করি দিবা, ফিরিস্তা অকল দম লই লইবা, কইবা, "আমরার কাছে মেটেরিয়ালস নাই।" আমার ভাই অকল, দোস্ত বুজুর্গ অকল, ইতা ফাল্লা যে সময় লাগাইবা নেকির আর বদির, নেকির ফাল্লা আমরা ভরতাম নেকি দিয়া, হর বক্ত ফিকির করি, এক সেকেন্ড আমরা গাফলতো কাটাইতাম না। এক বন্দা তার নেকি আর বদি বরাবর। উদাহরণস্বরূপ হিসাবে নেকি 1 কিলো আর গুনাও 1 কিলো। ফাল্লার কাটা তো একদম মাঝখানো, না জন্নতি না জাহান্নমি, বাইনাল জান্নাতি ওয়ান নার। নেকি থুড়া বেশ অইলে, 100 গ্রাম বেশ অইলে তো জন্নতো যাইতো। ইনো নেকিও যতখান আর বদিও অতখান। এখন তারে দিতায় তে কানো দিতায়। ও আল্লায় কইবা, "যাও তুমি একটা নেকি লইয়াও।" একটা নেকি যুদিন লইয়া আইও, তে তুমার নেকির ফাল্লা কিতা অই যাইবো? ভারি অই যাইবো। হে তো বারো মনো অখান আয়, আমি তো স্টার মানু আছলাম দুনিয়াত। আমার ঘরে হাজার হাজার মানু ঘুরিতা, ফ্যান ফলোয়িং আমার বউত আছলা। ইনস্টাগ্রামো আমার তো কত লাখ মনো কয় ভিউজ অকল, আর কত আমার, হ্যাঁ, চাহনেওয়ালা অকল আছলা। যে স্যারে কইলে দিলেই বাবা, ইনো আর কিতা। ফার্স্ট যায় তার দুস্তর কাছে, কয়, "ভাইরে, তোর লগে তো গুয়ার কারবার, হ্যাঁ, বর্মার সিজন থাকতে কত কোটি টেকার করছি, ডিল অইছে, কত টেকা আপ ডাউন অইছে, জিগারও করছি না কুনুদিন, তুমিও আমারে জিগার করছো না। আইজ আমি থুড়া বিপদি বনি গেছি। টেকা একটা নেকির যুদিন তুমি থুড়া কনজেকশন করো, তে বড় ভালা অইবো।" দুস্তে উঠিয়া কইবো, "ভাই, হিতাত কোটি কোটি টেকার ব্যবসা তুমার আর আমার অইছে, ইখান দুনিয়া আছলো, আর ইখান অইলো আখেরাত। ইনো একদম ফাইনাল ম্যাচ, হাশরর মাঠো। ইনো আবু আমার হিসাব অইছে না, আমার যুদিন কাউন্টিং অই যায়, আর যুদিন থাকে এক্সট্রা থাকে সব দিলাইমু, তবে এখন আমি পারতাম না দিতে।" এখন আমি পারতাম না, কেনে আমারও কাউন্টিং অইছে না, আমি বিজেপিত যাইমু নি না কংগ্রেসো যাইমু কইতে পারিয়ার না। আমার অই যাউক কাউন্টিং, বাদে দেখমু, যুদিন থাকে তে দিমু। দুস্তর থাকিন মায়ুস অয়, আব্বার কাছে যাইবো, আব্বায়ও সেম জবাব দিবা, "বেটা, আবু আমার হিসাব অইছে না, আমার হিসাব অই যাউক, যুদিন নেকি থাকে তে তুমারে একটা কিতা 10টাও দিমু আমি।" মার কাছে যাইবো, মায়ও সেম অউ জবাব দিবা। আওলাদর কাছে যাইবো, আওলাদেও সেম অউ জবাব দিবা। বিবি সব থাকিন জীবনর মজবুত আর সব থাকিন পবিত্র রিশতা বিবি, মিয়া বিবির। বিবিয়েও জবাব দিবা, "আবু হিসাব অইছে না, আমার অই যাউক, বাদে দেখা যাইবো।" অউ ঘুরি আইবো বন্দা। বন্দা ঘুরি আওয়ার বাদে কইবো, "আল্লাহ, আমি একটা নেকি পাইছি না।" বুঝ পাইতরা নি, আখেরাতো এক নেকির কদর কতখান? এক নেকি আমি পাইছি না আল্লাহ। দোস্ত থাকিন লইয়া, মা থাকিন লইয়া, বাপ থাকিন লইয়া, আওলাদ থাকিন লইয়া, বাচ্চাইন থাকিন লইয়া, বিবি পর্যন্ত এক নেকি কেউ দিছইন না, এক নেকি কেউ দিছইন না। আর আইজ আমরা সেকেন্ডর ভিতরে উহুদ পাহাড়র লাখান আমরা নেকি কামাইতে পারমু। নবীজিয়ে ফরমাইতরা, একবার তুমি কইলাও সুবহানাল্লাহ, জুরে কউক্কা, আবার কইন সুবহানাল্লাহ, সুবহানাল্লাহ। একবার সুবহানাল্লাহ কইতে মুখো বিষ করবো নি? 1 ঘন্টা লাগবো নি? টাইম নষ্ট অইবো নি? টাইমও তো নষ্ট অর না, ওয়েস্ট অর না, অসুবিধাও অর না, কষ্টও লাগের না, অইন্য কামো অসুবিধাও অর না, কুনু কিছু না, খালি হুট হিলাইতা। সওয়াব কতখান? আল্লার নবীয়ে ফরমাইতরা, নিসফুল মিজান, নেকির যে প্লেট আছে তুমার ফাল্লার, আধা ফাল্লা আল্লায় অউ সুবহানাল্লার সওয়াব দিয়া ভরিয়া দিলাইবা। জুরে কইন সুবহানাল্লাহ। ইয়া, কত বড় আমল। আর লগে যুদিন আলহামদুলিল্লাহ কইলাই, তামলাউল মিজান, পুরা ফাল্লা আল্লায় নেকি দিয়া ভরিয়া দিলাইবা, পুরা ফাল্লা। আইজ আমরা কয়বার পড়িয়ার? যুবক ভাইয়ে, তুমিতাইন তো সালমান খান, শাহরুখ খান, কিতা খান, কিতি খান, অগুইন্তর গান পড়ো। অতারে জপো তুমরা। যেগুইন বাউটাইন, হারামি, মকরু, ফাসিক, ফাজির, হ্যাঁ, নাপাক, অপবিত্র যেগুইন, অতারে হিরো মানরায় তুমিতাইন। তুমাতানর হিরো তো সাহাবায়ে কেরাম অইতা আছলা, তুমাতানর হিরো তো নেক উলামায়ে কেরাম অইতা আছলা। তারারে তুমিতাইন ফলো করতায় আছলা, তারার বয়ানাত তুমিতাইন শুনতায়, শুনিয়া তুমার জীবন তুমি কিতা করতায়? আল্লার দিকেদি মুড়িতায় আছলা। যেগুরর ইত্তেবা তুমি কররায়, ইগুরও জাহান্নামো যাইবা, তুমিও জাহান্নামো। ضلوا وأضلوا، وہ خود بھٹک گئے اور تمہیں بھی بھٹکائیں گے۔ না, না। আমরা অগুরর দামন থামি, যেগুরোয় আমরারে জন্নতো লইয়া যাইতে পারবা। এইগুরো অইলা উলামায়ে কেরাম, বুজুর্গানে দ্বীন, মুফতিয়ানে আজাম, নেক আল্লার বন্দা অকল। তারার রাস্তা থামিলে জন্নতর রাস্তা আমরার লাগি আসান অইবো। অগুরো অইলা আসল আমরার হিরো। জবানো নবীজিয়ে ফরমাইতরা, "لا يزال لسانك رطبا بذكر الله।" আল্লার নাম দিয়া জবান ভিজাইয়া রাখিও। আপনে অন থাকি লালাত যাইতা, যাইন কামে যাইতরা, গাড়িত বই রইছইন, আপনে গান গাইন কেনে? আপনে গীত গাইন কেনে? আপনে মুসলমান বাইচ্চা, আপনার নাম মুহাম্মদ, আপনার নাম ইব্রাহিম, আপনার নাম জাকারিয়া, আপনার জবান থাকিন সুবহানাল্লাহ, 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 সুবহানাল্লাহ। লালাত গিয়া আপনার কামও অইবো, আর অউ যে মাঝখানো আপনে গাড়িত বইয়া সুবহানাল্লাহ পড়িছইন, এই পড়ার সওয়াবে আল্লায় আপনার আখেরাতর দরজা তো বুলন্দ করি দিবা। আপনে অন থাকি হাইলাকান্দি টাউনো যাইতা, যাইন, আলহামদুলিল্লাহ, আপনার কাম আছে, ব্যস্ত আছে, আপনে গাড়িত বইছইন, গাড়িত বইয়া আপনে কিতা করইন? আউযুবিল্লাহ আর বিসমিল্লাহ পড়িয়া আপনে দুই তিনটা সূরার তিলাওয়াত করইন। আপনে যে জাগাত যাইতা, ই জাগাত পৌঁছি গেছইন, আপনার গাড়ি থাকি লামবার আগে আপনে আল্লারে মনে মনে কইন, "ও আল্লাহ, আমি এই যে তিন চাইরটা সূরার তিলাওয়াত করছি, যে মায় আমারে পেটর ভিতরে 10 মাস 10 দিন রাখছইন, এই মা দুনিয়াত থাকি গেছইন গি, কইতে পারি না কবরো কুন অবস্থাত আছইন। আয় আল্লাহ, আমি এই তিলাওয়াতর সওয়াব আমার জনম দুঃখী মা দুনিয়া ছাড়িয়া গেছইন গি, তানর রুহর মধ্যে ইসালে সওয়াব হিসাবে দিলাইছি।" ও ভাই, তুমার লালাত থাকিন হাইলাকান্দি যাওয়া আর এর মাঝখানো যে আপনে তিলাওয়াত করছইন, এই তিলাওয়াতর বদৌলতে আপনার মারে তো আল্লায় জন্নতো দিলাইবা। সুবহানাল্লাহ। আপনার মার কবররে জন্নতর বাগান বানাই দিবা। আপনে গাফলতো কেনে জীবন কাটাইন? আপনে নাউম্মিদ অইবা না। আপনে আইন, আল্লায় ডাকিতরা, "কুল ইয়া ইবাদি", ও আমার বন্দা, ও নবী, কইয়া দেও আমার বন্দা অকলরে, "আল্লাযীনা আসরাফু আলা আনফুসিহিম", 30 বছর, 35 বছর, 40 বছর, 50 বছর, 60 বছর যুদিন গুনা করিলাইন, জমিন গুনা দিয়া ভরিলাইন, এর বাদে জমিন গুনা উপরে দিয়া উঠা শুরু অইছে, আসমান আর জমিনর মাঝখান গুনা দি ভরিলাইছইন, এর বাদেও আমার রহমত থাকিন খালি অইও না, নাউম্মিদ অইও না, মায়ুস অইও না, ও বন্দা, একবার আমার সামনে আইয়া নত অইযা, আর নত অইয়া যুদিন কস, "মওলা, আমার গুনা মাফ করি দেও", ও বন্দা, তোর জবান থাকিন তুই বার করতে পারতে না, আমি তোর সব গুনারে মাফ করিয়া দিলাইমু। সুবহানাল্লাহ। সব গুনা মাফ করিয়া দিলাইমু। ও আল্লার দিকে দি আয়। দুনিয়ার সব থাকিন আসান, সব থাকিন সুজা যারে মানানি, ই জাত অইলা আল্লাহ। বাফেও কুনু সময় কিতা করিলাইন, হ্যাঁ, কন্ডিশন ধরিলাইন, হ্যাঁ, না, ইগুরে হরাও অন থাকিন, আমার সামনে থাকিন, নানা আনতা। মায়ও কুনু সময় এমন রাগ করিয়া কন্ডিশন লাগাইন, অউ হিসাবে মাফ দিমু, অলা করলে হলা অইবো, হলা করলে মাফ দিমু। আল্লার কুনু কন্ডিশন নাই। আরব সাগরর বরাবর যুদিন ফেনা সমতুল্য গুনা করিলাস, একবার যুদিন বন্দা আস তুই, 80 বছর আস, 40 বছর আস, 50 বছর আস, আমি ইখান কইতাম না যে একবারও যে এখন আইলে কেনে তুই। অউ জাতর নাম অইলো আল্লাহ, অউ জাতর নাম আল্লাহ। হযরত ইউনুস নবীয়ে তান কওম কয়েকশো বছর দিনর দাওয়াত দিছইন, এর বাদেও ইমান আনলা না, ছাড়িয়া গেছলা গিয়া। থুড়া আত উঠাইয়া কইছলা, "মওলা, নবীজিও গেছইন গি এলাকা ছাড়িয়া, মনো কয় আমরারে ধ্বংস করিলাইতা, আমরা তওবা করি আর গুনা করতাম না।" আল্লায় ইউনুস নবীরে মাছর পেটো হারাই দিছইন। আমার বন্দা অকল ছাড়িয়া আইলা। আইতে সময়, যে সময় ঘুরিয়া আইতরা, মাছর পেট থাকিন বারনির বাদে যে সময় ঘুরিয়া আওয়া অয়, অউ সময় দেখছইন কামার বেটায় দুইটা কিতা বানাইছে, অউ পানি উনি রাখইন, কইলা না কলস যে, মটকা, মাতস মটকা। অউ দুইটা মটকা বানাইছে। অন থাকিন আল্লাহ তাআলায় ওহী পাঠাইলা জিব্রাইলর মারিফতে, "ইউনুস, অউ যে কামার বেটারে কও না, অন থাকিন মটকা এগু ভাঙ্গিলিতো।" জিব্রাইলে কইছইন, ইউনুস নবীয়ে কইলা, "আল্লাহ, অত কষ্ট করি বানাইছে, কি কিলা ভাঙ্গিবো এগু? আমারে মারবো ধরিয়া ইগিয়ে আরো।" কইলা, "ও তো অখান হুনবার লাগি আমি তুমারে কইয়ার। হে মটকা বানাইছে তার আত দিয়া, বানানির কারণে হে মালিক অইগেছে, হে এগু ভাঙতো না। আমি আমার বন্দা অকলরে আমার আত দিয়া বানাইছি, তারে আমি কিলা জাহান্নামো দিমু? আর তুমি আমার কওম ছাড়িয়া দিলে, আমার বন্দা অকল ছাড়িয়া দিতরায় কি?" তিন আন্দেরার মধ্যে রাখছইন, রাইতকুর আন্দেরা, পানির আন্দেরা, মাছর পেটর আন্দেরা। মাফি চাইছইন, আল্লায় কিতা করছইন? বার করিয়া দিছইন। তো তাইলে নাউম্মিদ অইতাম না, আল্লারে কইতাম, শয়তানি ধুকা, শয়তানে কিতা করে? বড় নুরানি ধুকা দে শয়তানে। "কিতা তওবা করতে রে বা, তুই অত গুনা করছ, অত গুনা, তোর গুনা ইতা তুই গনতে গনতে মনে হয়, হ্যাঁ, তোর এক জীবন অনো গনাত যাইবোগি।" ও আল্লায় কইতরা, "ইয়াগফিরুয যুনুবা জামিআ", কন্ডিশন আল্লায় লাগাইছইন, "তুই গুনা গনস কেনে, সব লইয়া আয়, আমি তোর সব গুনা মাফ করিয়া দিমু।" সুবহানাল্লাহ। তুই কওয়া লাগতো না। এক বনি ইসরাইলর এক নাফরমানর কারণে 40 বছর আল্লায়, 40 বছর নাফরমানির কারণে আল্লায় বৃষ্টি রুকি লইছে। মুসা নবীরে কইলা, মুসা নবী আল্লার কাছে কইছইন, আল্লাহ তাআলায় কইছইন, "ও নাফরমান মজলিস থাকি উঠিয়া গেলে আমি আমার রহমত বরসাইমু।" মুসা নবী এলান করছইন, নাফরমান তো উঠে না, কিন্তু যে গুনা করছে হে বুধবার আমার কারণে অত দে মানুষ পরেশান। ও দিলে দিলে কইছে আল্লারে, জুরে না, জুরে কইলে মানষে হুনলে একদম কাটি ফালাই দিবা। তোর কারণে মিসরো অত মানুষ আতঙ্কর মধ্যে আছইন, পরেশান আছইন, হতভম্ব অইগেছইন, আর তুই গুনা করছস তোর কারণে। ও ভিতরে ভিতরে কইছে, এলাহি, ভিতরর শব্দ, আমি তো জবান দিয়া কই, আসাইতুকা আরবাঈনা সানা ফাআমহালতানি, 40 বছর গুনা করছি, এর বাদেও তুই আমার রশি ছাড়ছস। ওয়া জিতুকা তাইবান, আইজ আইগেছি তোর ঘরো, আইজ আইগেছি তোর দরবারো, আইজ আইগেছি তোর চৌকাঠো, গুনার মাফি চাওয়ার লাগি। আইজ কিতা সব আমার সবর সামনে আমারে বেইজ্জত করতে নি? গুনা করছি, আমার পর্দার আড়ালে রাখছো, আর আইজ চাইয়ার তওবা করতাম, ও আমারে সবর সামনে তুই বেইজ্জত করতে নি? বন্দা ওটা মাতর অইছে, আল্লায় তা কিতা করছইন? সব আসমানর দরজা খুলি ফালাই দিছে। খুলিয়া কইছে, মেঘ বৃষ্টি বরসাইছইন আল্লায়। সবে কইলা, "ও মুসা, তুমি কইলা নাফরমান উঠিয়া গেলে আল্লায় বৃষ্টি দিতা, এগু তো আবো গেল না।" মুসা আলাইহিস সালামে ফোন লাগাইছইন আবার, তাইন মিস কল মারইন না, ডাইরেক্ট ফোন মারইন। ও আল্লাহ তাবারক ওয়া তাআলারে কইলা, "ও আল্লাহ, তুমি কইলা নাফরমান উঠিয়া গেলে বৃষ্টি দিবা, এগু তো আবো উঠিল না, এর বাদে তুমি দিলাইলা, তুমি তো ওয়াদা খিলাফি করো না।" ও মুসা, যার কারণে রহমত রুকিয়া রাখলাম, ও তার কারণে আমি দিছি। এগুর উপরে নারাজ আছলাম। আর যেমতে কি ভিতরে ভিতরে কওয়া শুরু করছে, আমার রহমতর দরিয়া এমনে জোশ মারি দিছে। আর ও তার কারণে আমি বৃষ্টি দিছি। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, তাই মাতো আছলাম, দিন একবারে আসান, দিনো আমল করি, ছোট আমল আর সওয়াব বেশি। নবীজিয়ে সাহাবা অকলরে কইছইন, "ও সাহাবা অকল, তুমিতাইন ঘুমাইবার আগে প্রত্যেক দিন 10 পারা তিলাওয়াত করি ঘুমাই, প্রত্যেক দিন 10 পারা তিলাওয়াত করি ঘুমাই।" সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, একদিন, দুই দিন, তিন দিন আচ্ছা করিলাইমু, ডেইলি কে 10 পারা পারবো ঘুমাইবার আগে?" খোলাখুলি তারা মাতিছে, "ঘুমাইবার আগে ডেইলি 10 পারা, ইটা তো সম্ভব না ইয়া রাসূলুল্লাহ।" আল্লাহর নবীয়ে বড় পেয়ারা জবাব দিছে, "কও চাইন, তুমাতান মাঝ থাকিন কে সূরা ইখলাস জানো?" সূরা ইখলাস কোনটা? কোন ভাই আনিয়া পানি দিত দিছে, গুয়ার বাটা ওখান আনি। হায় রে, হায় রে। জন্নতো কইবা গুয়া দেও। দেও বা দিলে। ওই বাতা হোক আর কিতা করতা। ও গ্লাসে গুদে। আমজদ সাব আই গেছইন। কুল হু আল্লাহু আহাদ। এখন আমি আপনাইন্তরে জিগাই, কার কার কুল হু আল্লাহ ইয়াদ আছে? আত উঠাইছে। যার যার ইয়াদ আছে। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। সবর ইয়াদ আছে। সাহাবা অকলে কইছইন, "ইয়া রাসূলুল্লাহ, আমরা সবর তো কুল হু আল্লাহ ইয়াদ আছে।" কইলা, "বাস ঘুমাইবার আগে," শুনো ভাই অকল, "বাস ঘুমাইবার আগে, বাস ঘুমাইবার আগে কুল হু আল্লাহ একবার পড়িলাইও।" এরে কুল হু আল্লাহ যে বন্দা একবার পড়বো, 10 পারা তিলাওয়াতর সওয়াব পাইলাইবো। সুবহানাল্লাহ। একবার পড়তে তো 1 ঘন্টা লাগের না, 1 মিনিটও লাগতো না, আধা মিনিট লাগের। তিনবার পড়িলাইন না, 1 মিনিটে 1.5 মিনিট, মানিলাইন 2 মিনিট গেল, মানইন 3 মিনিট গেল। আপনে তিনবার যুদিন ঘুমাইবার আগে কুল হু আল্লাহ পড়ইন, কয়বার? জুরে কইন ভাই অকল। বাড়িত গিয়া কইবা মা বইন অকলরেও, তিনবার যুদিন আপনে কুল হু আল্লাহ পড়ইন ঘুমাইবার আগে, তে মনো করবা আপনে এক কোরআনরে খতম করিয়া আপনে ঘুমাইতরা। সুবহানাল্লাহ। একবার পড়লে 10 পারার সওয়াব, দুইবার 20 পারা, আর তিনবারে 30 পারা। এর বাদে ফোন লইয়া পরেশান, অউ হুজুরর কাছে, হউ হুজুরর কাছে। হুজুর ফোন মার, একটা ফু দেইন না, আমার বাইচ্চার অতা অইগেছে, অতা অইগেছে। বাবা, তাবিজ তুমি কোরআনর আপনাও না। নবীজিয়ে ফরমাইতরা, দুই ফুলর তিলাওয়াত করো। কোন দুই ফুল? সূরায়ে ফালাক আর সূরায়ে নাস। সূরায়ে ফালাক আর সূরায়ে নাস, অউ দুইও সূরার তিলাওয়াত করিয়া। এ ময়না অকল, আসিও না তুমরা, আসিও না, আসিও না। শুনইন ভাই অকল, আত অলা করিয়া অউ আতো ফু দিতাম, ফু মারতাম, তিনবার তিলাওয়াত করিয়া ফু মারতাম। মিন মুকাদ্দামির রাস, মাথার আগে থাকি অলা ধীরে ধীরে আস্তা শরীল মুছিতাম, আস্তা শরীল মুছিতাম। করে দিয়া যতখান পারি, বাদে ঘুমাও। শয়তান কিতা তার 14 সিঁড়িয়ে তুমারে কষ্ট দিতে পারতো না। এই যে রাইত হগে অতা খাওয়াই দে, হগে অতা খাওয়াই দে, কিতা কিতা এফারা স্বপন থাকে না নি? হউ ফুরকিত গিয়া সাঁতার দিয়ার, হ্যাঁ, অউ ছাগল কি গিয়া আস্তা, কুনদিন ফোন করি একজনে কইতরা, "হুজুর, রাইত আমারে আস্তা রাইত হিয়ালে কুদাইছে।" আমি কইছি, "কতখান গেছো?" কয়, "না, ঘুম থাকি উঠিয়া তো বিছনাত দেখিয়ার।" অউ যে যেতা মকরু স্বপন আছে, ইতার থাকি আল্লায় বাঁচাইয়া রাখবা। বাইচ্চা পরেশান, জিনর আসর, ভূতর আসর। বাবা, সূরায়ে, হ্যাঁ, ফাতিহার তিলাওয়াত করো, সূরায়ে ফালাকর তিলাওয়াত করো, সূরায়ে নাসর তিলাওয়াত করো, করিয়া ফু মারো তুমি। সূরায়ে ফাতিহা হর বিমারির শিফা। ইয়াকিন হিসাবে আপনে সূরায়ে ফাতিহা পড়িয়া পেটো বিষ করে ফু মারো, খাইলেও আলহামদুলিল্লাহ শিফা দিবা। তুমার ইয়াকিন বিশ্বাস অওয়া লাগবো। এর বাদে ভন্ড বাবা অকলর দরবার ছাড়বা, যে সময় আপনার কাছে শরীয়ত আই দিবো। এখন বার অইছে হাইলাকান্দিত আরো কানো, অউ কিতা বুলে ফাত্তর উত্তর বুলে নাই অইযায় এখন। অউ কে কইছইন রাইত 10টার সময় গিয়া বুলে টুকন চলের। হাওলা ওয়ালা কুওয়াতা ইল্লা। একমাত্র আমরার কাছে দিন, এই দিন না থাকার কমির কারণে, এই দিন বুঝার কমির কারণে আমরা এই সমস্যা। অউ কয়দিন বাদে আরো বার অইবো, হ্যাঁ, আওলাদ দেনা বাবা। কিতা আওলাদ দেনা বাবা, অউ নাম বদলিতে পারে। ই বাবার কাছে গেলে বস আওলাদ পাইলাইবা। আর জমানার নবী ইব্রাহিমে আল্লার কাছে খুজিয়া লাস্ট বয়সো পাইতরা। জমানার নবী জাকারিয়া আল্লার কাছে খুজিয়া আন্তিম সময় পাইতরা। জমানার বড় পবিত্র এক বন্দি, হ্যাঁ, মরিয়মর মায় আল্লার কাছে খুজিয়া আন্তিম সময় পাইতরা। নবী অকলে আল্লার কাছে খুজিছইন, আর আমরা এমন ভন্ড খাড়া অইছি, আমরা বাবা অকলর কাছে গিয়া খুজি, আর বাবায় দিবা বুলে। বাবায় দিবা তে বাবায় তুমারে দিন না কেনে? না, না, আল্লায় ফরমাইতরা, আমি যারে চাইমু ফুয়া দিমু, আমি যারে চাইমু ফুড়ি দিমু, আর আমি যারে চাইমু কিতা করমু? না ফুয়া, না ফুড়ি, কুছু দিতাম না। ইটা তো আল্লার নিয়ামত, আল্লার দেওয়া। আর আমরার আল্লার রাস্তা ছাড়িয়া অইন্য বায় যাইয়ার না। তো তার সূরা, যেমন লাখান সূরা ইখলাস আছে, তিনবার তিলাওয়াত। হাদিস শরীফো আয়, যে বন্দায় সূরা ইয়াসিনর তিলাওয়াত করবো, 10 কোরআন খতমর সওয়াব পাইবো, 10 কোরআন। আর যে বাড়িত সূরায়ে বাকারার তিলাওয়াত অইবো, কোরআনর ফাতিহার বাদর সূরা, সব থাকি লম্বা সূরা, সূরায়ে বাকারার তিলাওয়াত যে ঘরো অইবো, ই ঘরো জিন্নাত শয়তানে আসর করতো না। আমরা তিলাওয়াত জানি না, সকাল সকাল আমরা মোবাইলর মাধ্যমে লাগাই না। এখন সওয়াল করবা, "হুজুর, মোবাইলো তিলাওয়াত হুনলে সওয়াব অইবো নি?" অইতো না নি? মুরব্বি সাব কইন, আপনে মাথা হিলাইতরা, হা কইতরা না না কইতরা, অখান কইন আগে। হ্যাঁ? আপনাইন্তে কইন চাইন, কোরআনর তিলাওয়াত মোবাইলো শুনলে সওয়াব অইবো নি না না? হ্যাঁ? আর সওয়াবর নিয়তে না হুনলে? এখন লাগাইছি হিন্দি গান, এখন হিন্দি গান লাগাইছি, আমি গুনার নিয়তে হুনিয়ার না, অতা মানাত রিসার্চ করিয়ার বা। হ্যাঁ, কিতা কইছে দেই হুনি চাই। এখন কইন চাইন, গান ইগু হুনলে সওয়াব অইবো না গুনা অইবো? গুলমুল মাসলা, ইগু আর ফেসাইয়া লাভ নাই। যুদিন গান হুনলে মোবাইলো গুনা অয়, তে তিলাওয়াত হুনলে সওয়াব অইবো ইনশাআল্লাহ। আল্লাহর উপরে পুরা ইয়াকিন আছে, আল্লাহ দেনেওয়ালা তো। তে সূরা বাকারার তিলাওয়াত আমার অসুবিধা অর, আমি তিলাওয়াত জানি না। বড় বড় আলিম অকল আছইন, বালা বালা কারি অকল আছইন, তারার তিলাওয়াত লাগাই দেই আমি। চলুক, ই গান বাজনার থাকি কমাজ কম মোবাইল অগু বালা তরিকায় যাউক। বাচ্চায় তিলাওয়াত হুনবো, বাচ্চি তিলাওয়াত হুনবো। এক জমানা আছলো, আমার মুরব্বি অকল দেগুরো বুয়াত, আপনাইন্তে কইতে পারবা। গাঁও দেশেদি যেটা রাস্তা, ওটা রাস্তা বায় আটিয়া গেলে আন্তিম সময়, রাইতকুর তিন ভাগর দুই ভাগ যাবার বাদে লাস্ট সময় আটিয়া গেলে হর ঘর থাকিন আওয়াজ আইতো, কুনু ঘর থাকিন তিলাওয়াতর আওয়াজ। শুনো ভাই অকল, আমার বায় চাইন, কুনু ঘর থাকিন তিলাওয়াতর আওয়াজ, কুনু ঘর থাকিন কান্দার আওয়াজ, কুনু ঘর থাকিন জিকিরর আওয়াজ, কুনু ঘর থাকিন, হ্যাঁ, হিচকি মারি মারি কান্দিতরা। লাস্ট সময়, তাহাজ্জুদর ওয়াক্ত, আইজ থাকিন 50-60 বছর আগে। আখেরি পেহেরো মানুষ ঘুমাইতা না, গাঁও দেশর বাড়ির মানুষ আল্লারে ডাকিতা, আল্লারে কইতা। আর এখন শেষ রাইত আপনে কুনু মহল্লাত যাইন, বুঝা যাইবো আজরাইলরে মনে হয় আল্লায় অউ এলাকাত ফাটাইছইন, ফাটাইয়া কইছইন, "এক টিফায় হকলটিরে মারি ফালাই দে।" বুঝা যায় ই গাঁওত আর মানুষ নাই, একজন মানুষ নাই। আর আইজ থাকিন 50-60 বছর আগে অউ সময় হর ঘর থাকিন কান্দার আওয়াজ আইতো, তিলাওয়াতর আওয়াজ আইতো, জিকিরর আওয়াজ আইতো। লাইটর কুনু ব্যবস্থা আছলো না। আমরার দাদা, আমরার নানা, আমরার মুরব্বি অকলে লেফটন যেগু রাইত, সারা রাইত ঘরো জ্বালাইল থাকতো, অগু লইয়া মসজিদো বারই দিতা। আর আইজ মসজিদ আবার সুন্দরর উপরে মসজিদ সুন্দর করা অয়, কিন্তু অউ ইমাম সাবে আজান দিতরা, আর ইমাম সাবে, হ্যাঁ, একামত দিতরা, আর ইমাম সাবেও নামাজ পড়াইতরা। ফার্স্টে মসজিদ আছলো খাসা, ফাক্কা আছলা নমাজি, আর এখন মসজিদ অইগেছে পাক্কা, আর কাচ্চা অইগেছইন কিতা? নমাজি। কিয়ামতর নিশানি। আগে বাচ্চাইন্তে কান্দিতা, হুরু হুরু বাচ্চাইন্তে। লাস্ট সময়, তাহাজ্জুদর সময়, মা অকলে খুন্টাইয়া উঠাইতা। আমি সব টিপস দিয়া যাইয়ার। খুন্টাইয়া উঠাইতা মা অকলে, উঠাইয়া সিনাত মুখ লাগাইতা। আর কইতা, "বেটারে, কান্দিস না, খা। ই সময় হুনছি বুলে রহমত নাজিল অয়। আর অউ সময় তুইন যুদিন খাস, হ্যাঁ, দুধ, তে তুইন বড় বনবে।" আর ইতা মা অকলে খাওয়াইয়া, ইতা বাচ্চাইন্তরে বড় বড় অলি বানাইয়া গেছে। আর আমরার আগর এক জমানা আছলো, আমরার দাদি মা অকলে একজন আরেকজনর লগে বইয়া গফ করতা, "এরে, কতখান কিলা কিতা করলায় সকাল সকাল?" কইলা, "না, অউ চাউ খাওয়াইয়া আমি সবজি কাটিয়া আইছি।" "ও, আর জানোস নি?" বড়জনে কইতা, "জানোস নি?" বলে, "কিতা?" "অউ সবজি উরি অগুইন আমি কাটিছি, আর কাটিতে কাটিতে আমার তসবি রইছলো, সুবহানাল্লাহ 100 বার পড়িলাইছি, আলহামদুলিল্লাহ 100 বার পড়িলাইছি।" হেইন উঠিয়া কইতা, "এরে, আমার এইন থুড়া জলদি যাইন গি চাকরিত, অতার লাগিন আমি জলদি বানাইলাইছি, আর ভাত অইগেছে, সবজি অইগেছে, তরকারি অইগেছে, আমার ছয় তসবি ফুরি গেছে।" অতা গফ করতা। আর এখনকুর মা বইন অকলে, আল্লায় মাফ করতা, সবর কথা কইয়ার না, আর না কইবা কিগু ফুরা মুল্লা আনছইন ইন থাকি, হ্যাঁ, সবর কথা কইয়ার না। এখন গফ করবা, "এরে, নতুন ফিল্ম কুনটার? আমার তো সব দেখা অইগেছে, আরো দুই একটা কও না, কার কার আর।" অতা হালত। আগর মা বইন অকলে, হ্যাঁ, দাত সবজি উবজি যে সময় লাগাইতা, খালি আল্লার নাম লইতা। আর এখন তো আর বুয়া নাই, উবাইয়া ইতা কাটাকাটি চলে, বুঝরা নি? এখন মা বইন অকলরে, কিছু মা বইন অকলরে দেখা যায়, অউ সবজি কাটিতরা আর অবায়দি জাহান্নমর ওয়ার যেগেছা আছে, অগেছা লাগাইবা, আর খালি নাচানাচি করইন। দূরই থাকিন যেছা মনো করবো ভূতে ধরছে না কিতা, কান্দাত গিয়া দেখো জাহান্নমর লত হারাইল, গান হুনরা। অউ মায় আর অউ বইনে যে গান হুনিয়া সবজি বানাইবা, শালগম বানাইবা, উরি বানাইবা, মাংস বানাইবা, আর গান হুনি হুনি যে খানি অগুইন তৈয়ার করবা, ই খানি খাইয়া কইন চাইন আপনার ফুয়া, বাসকান্দির হুজুর আহমদ আলী সাব আর রাঙ্গাউটির হুজুর তৈয়বুর রহমান সাব রহমতুল্লাহ আলাইহি অইতা নি, ইতা তো মোস্ট ওয়ান্টেড চুর অইবা। এগুইন তো ডাকু অইবা, এগুইন তো শয়তান অইবো। যে মায় গান গাইয়া আর গান শুনি শুনি খানি বানাইতরা, কাশ, তুমার নিসবত যুদিন আম্মা ফাতিমার লগে অইতো, কাশ, তুমার নিসবত যুদিন আম্মা আয়েশার লগে অইতো। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমরা নেকির কাম করতাম, ছোট ছোট নেকি, যেটা নেকি আমরা বেশি বেশি আমরা সওয়াব পাইমু, আমরার আখেরাতরে আমরা কিতা করমু, গড়তে পারমু। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, বউত সময় আপনাইনতর সামনে মাতিছি, আল্লাহ তাআলায় আমরারে আমলর তৌফিক দিতা, জুরে কই আল্লাহুম্মা আমিন। খোয়া হুনাত থাকিন, আল্লায় আমি এক গুনেগাররেও আমলর তৌফিক দিতা, আপনাইনতরেও আল্লায় আমলর তৌফিক দিতা। وآخر دعوانا أن الحمد لله رب العالمين. দুরূদ শরীফ পড়েন, اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وأدخلنا الجنة مع الأبرار والمتقين والصالحين. اللهم إنا ظلمنا أنفسنا ظلما كثيرا، وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم زين قلوبنا بالإيمان، وأكرم ظاهرنا بالإسلام. اللهم نور قلوبنا بالإيمان. اللهم شفعنا يوم القيامة بالقرآن. اللهم أرحنا رائحة الجنة. اللهم نجنا، اللهم نجنا من عذاب القبر ومن عذاب النار. اللهم اغفر وارحم وأنت خير الراحمين. আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন, তুমার চৌকাঠর ভিখারি অকলে মওলা, তুমার ঘরো বইয়া উলামা, মাশাইখিন, মুরব্বিয়ান, নওজওয়ান অকল লইয়া তুমার দরবারো আত উঠাইছি। আয় আল্লাহ, আমরা ই কাবিল না তুমার কাছে কইতাম, কেনে সারা জীবন তুমার নাফরমানি করছি। তবে তুমি কইছো, তামাম গুনা বুলে তওবা করলে মাফ করিয়া দিলাম। আয় আল্লাহ, তুমার কাছে গুনার মাফি চাইয়ার মওলা, ছোট বড়, দেখাইয়া লুকাইয়া, শিরিকি বেদাতি, সগিরা কবিরা, সব গুনার মাফি চাইয়ার আল্লাহ, তুমি মাফ করিয়া দেও। আয় আল্লাহ, ইস্কু থাকিন আমরার জীবনরে আল্লাহ, তুমি আল্লাহ ইসলাম আর কোরআনর মোতাবিক চলবার তৌফিক আতা ফরমাও। আয় আল্লাহ, হে আল্লাহ, আমরার দিলো তুমার আর তুমার হবিবর মহব্বত দিয়া আবাদ করি দিলাও। তুমার আশিক বানাও মওলা, তুমার হবিবর আশিক বানাইও মওলা। আয় আল্লাহ, হাজিরিনে মজলিসরে কবুল ফরমাও। আমরা আরামে বইয়ার, আরামে শুনিয়ার, আরামে খাওয়া পিয়া করিয়ার মওলা। আমরা জীবনর কষ্ট কুছু বুঝ পাইয়ার না। আয় আল্লাহ, নবীজি, আয় আল্লাহ, উম্মত ফলস্তিনর মধ্যে, গাজ্জার মধ্যে মওলা, আয় আল্লাহ, খোলা আসমানর তলে, জমিনর উপরে তুমি ছাড়া তারার কেউ নাই মওলা। আয় আল্লাহ, তুমি ছাড়া তারার কেউ নাই মওলা। আমরার গুনার কারণেও তারারে সাজা দিও না মওলা। গুনা আমরা করছি, নাফরমানি করছি, ইতা মাসুম বাইচ্চাইন্তে কুছু করছইন না মওলা। ইতা জালিম অকলর ভিতরে ইমান আর ইনসানিয়ত না থাকার কারণে জুলুম আর বর্বরীয়তর সীমা করিলাইতরা মওলা। হায় আল্লাহ, তুমি গাজ্জার মধ্যে তুমার মদদ নাজিল ফরমাও, ফলস্তিনো তুমার মদদ নাজিল ফরমাও। আয় আল্লাহ, আমরা কিতা করতাম, আমরার কাছে তো আর কুছু করবার নাই। আয় আল্লাহ, আয় আল্লাহ, তুমি মদদ ফরমাও মওলা। বদরো যেলা সাহায্য করছলায় অলা করো না। আয় আল্লাহ, উহুদর ময়দানো যেলা করছলায়, আহজাবো যেলা করছলায় অলা করো মওলা। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, জালিম অকলরে বুঝবার তৌফিক আতা ফরমাও। মুকদ্দরো ইমান থাকে যদিন ইমান নসিব ফরমাও, তকদিরো ইমান থাকে না যদিন আল্লাহ, আয় আল্লাহ, উমমে সাবিকারে যেলা তুমি ধ্বংস করছলায়, অলা বরবাদ করিলাও মওলা। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, আইজকুর এই মেহফিলরে তুমি কবুল ফরমাও। আয় আল্লাহ, ইনর হাজিরিন অকলরে কবুল ফরমাও। উলামায়ে কেরাম অকল আইছইন মওলা, তারার আওয়ারে কবুল ফরমাও। আরো আইবা, সবর আওয়ারেও কবুল ফরমাও। আয় আল্লাহ, এই মসজিদরে তুমি কবুল ফরমাও। মসজিদর মুসল্লিয়ান অকলরে কবুল ফরমাও। ইনর আইম্মা হাজরাত, মুয়াজ্জিনিন হাজরাত সবরে কবুল ফরমাও। এই এলাকার মা বইন অকলরে কবুল ফরমাও। এলাকার বাচ্চাইন্তরে কবুল ফরমাও। আয় আল্লাহ, এলাকার মুর্দেগান অকলরে জন্নতর বাসিন্দা বানাই দিও। আয় আল্লাহ, যে বন্দা তুমি পছন্দ করো, তানর আতর তলে আত রাখি আল্লাহ, আমরার হক দোয়াখান্তা আইজকু কবুল করিলাইও। আমরা যতর মা বাপ নাই মওলা, তারার কবররে জন্নতর বাগান বানাই দিও। আয় আল্লাহ, চাইরো তরিকার মাশায়েখ অকলর দরজাতরে বুলন্দ করি দিও। تقبل دعاءنا بجاه سيد المرسلين صلى الله عليه وسلم. آمين، آمين، برحمتك.